자, 그 다음 단원 2차 방정식과 2차 함수 단원 나갈게요. 여기는 소단원 4개로 이루어져 있고 그래프에 대해서 보고 2차 함수하고 2차 방정식의 관계, 이거 쌤이 진짜 강조했던 거 알지? fx는 0을 보는 새로운 시각에 대한 얘기였던 거지. 그래서 fx를 y는 fx라는 함수라 보고 얘를 y는 0이라는 뭐로? 이게 뭐라고? 이걸 x축으로 보는 시각을 되게 강조했었어, 그지? 그 다음 2차 함수의 그래프하고 직선의 위치 관계도 마찬가지고요. 요거는 뭐였어? fx는 gx다를 보는 시각이 y는 fx하고 y는 gx를 보는 시각하고 같아 되는 거지. 얘네 둘의 교점을 보는 시각과 이 방정식의 해를 보는 시각이 같다. 그 다음 최대치수는 뭐 너무 중요한 부분이니까 네 번째 끝까지 오늘 한번 해볼게요. 2차 함수, 1차 함수의 그래프거든? 2차 함수의 그래프거든? 자, 2차 함수 중에서 이제 처음에 1차 함수를 시작한다는 거야. 기울기, y좌편 이런 것들은 딱히 볼 필요가 없기 때문에 넘어가겠습니다. 절대값 기호를 포함한 1차 함수는 이제 조금 봐야 되는 게 맞지. 원래는 절대값 풀이의 기본이 뭐라고 했니, 얘들아? 절대값 풀이의 기본은 뭐다? 경우를 나누어서 푸는 거지. 근데 이제 그래프 입장에서는 어떤 특정한 형태, 우리가 기억하고 있는 어떤 특정한 형태가 되면 매뉴얼대로 그냥 그래프를 풀면 되는 그런 문제들이 있었단 말이야. 원래는 경우를 나눠서 푸는 게 맞아요. 근데 경우를 나누어서 풀었을 때 이제 항상 이런 그래프가 되더라는 거지. 하나씩 천천히 설명을 해보자. y는 절대값 x-1이 있을 때 원래는 경우를 이렇게 나눠서 푸는 거지. 1 그리고 1보다 작다. 1보다 크거나 같게 되면은 y는 x-1이 되고 1보다 작으면 마이너스 x 플러스 1이 된단 말이야. 이거를 요 각각의 범위에 맞게 이제 그래프를 그려주게 되는 거지. x가 1보다 크거나 같을 때 그게 오른쪽일 거 아니야, 그치? 오른쪽에서는 이렇게 생긴 1차 함수, 증가함수지. 그리고 x절편이 1인 증가함수, 요걸 얘기하는 거야. 빨간색이 요 부분이고, 그 다음에 녹색 요 부분은 x가 1보다 작을 때니까 이쪽을 얘기하는 거지. 이 그래프는 감소함수고, 맞아? 감소함수고 y절편이 1인 그리고 x절편은 똑같이 1인 이런 감소함수를 x가 1보다 작은 영역에서 그리고 나면은 저절로 V자 형태의 그래프가 완성이 된다는 거지. 그래서 이제 뭐 이렇게 되는 거야. 얘를 0으로 만드는 값, 절대값 안을 0으로 만드는 값에서 얘가 이렇게 꺾인다. 이제 앞으로 이렇게 기억하게 되는 거지. 이게 이제 절대값이 하나 있을 때고요. 절대값이 2개 있을 때는 경우를 3개로 나눠서 풀게 되지. 절대값이 2개 있는 경우에 방정식 단원에서 했던 부분이야, 그지? 이런 걸 풀게 되면은 경계값이 1하고 3 기준으로 작을 때, 사이일 때, 클 때 이렇게 푸는 거니까, 그지? 근데 이게 이제 함수가 돼도 똑같이 푸는데 풀고 나면은 결과가 항상 이렇게 나와. 이거 약간 참고를 할게요. 자, 1보다 작으면 이런 함수식을 그리고 1보다 작다는 거는 이제 요 범위를 얘기하는 거잖아. 그렇지? 그래서 1보다 작을 때 그리는 함수식은 이렇게 마이너스 2x 플러스 4니까 y절편은 4 그리고 1에서 여기 1에서 전개값이 잘리잖아. 1을 대입하면 y값이 2가 나오니까 2, 1,2를 지나는 파란색은 여기를 의미하는 거야. 여기다 색깔 다르게 해볼게요. 그 다음에 1에서 3 사이면 여기죠, 여기. 이 사이에서 자 1보다 크니까 얘는 플러스로 풀리고 3보다는 작으니까 얘는 마이너스로 데리고 나온 거야. 이 식을 정리하면 이렇게 상수함수가 되거든. 무슨 뜻이니? 이 사이 범위에서는 상수함수를 그려라라는 얘기니까 y는 2라는 상수함수를 요 사이에서 이렇게 그려주면 되는 거야. 여기까지 괜찮지? 그 다음에 마지막은 녹색으로 해보자. 3보다 크게 되면 둘 다 뿔뿔이니까 뿔뿔로 나왔어. 증가함수가 돼. 얘는 감소함수, 얘는 상수함수, 얘는 증가함수를 각각의 영역에 맞게 그려주면 된다는 거야. 그러니까 세 덩어리가 될 수밖에 없는 거야, 그래프가. 그래서 x가 3보다 크거나 같게 되면 이렇게 생긴 1차 함수를 그리게 되는데 여기다가 경계의 시작인 3을 대입해보면은 똑같이 2가 나온단 말이지. 그래서 아까 여기 계속 y값이 2였지. 거기서 출발하고 이렇게 생긴 증가함수를 그리면 돼. 근데 이제 앞으로 이렇게 하나하나 그릴 게 아니고 앞으로는 이런 함수식을 딱 보면은 자, 이렇게 축을 하나 그리시고 꺾이는 데가 1하고 3인 거야. x는 1, x는 3. 그래서 1하고 3에서 이렇게
이렇게 그릇 모양으로 꺾이는 함수식을 그려주면 되는 거야. 그리고 이제 1을 여기다 대입을 해보면 2가 나오지. 그러니까 여기는 1,2, 3을 대입해봐도 2가 나온다고. 그래서 여기는 1,3이다. 이렇게 그래프를 빠르게 그릴 수 있어야 돼. 왜냐면 앞으로 이제 부등식을 배울 거거든. 절대값이 나오는 부등식도 똑같이 풀 거야. 방정식도 뭐 사실은 마찬가지지만 이게 이렇게 한 다음에 뭐 보자. 여기 3이 아니고 3,2죠. 그리고 여기도 만약에 3보다 크거나 같다 이렇게 얘기하면 이 그래프가 y는 3보다 크거나 같은 영역을 얘기하라는 거니까 여기서 바로 이렇게 직접 찾을 수 있는 거야. 여기 값은 찾을 수 있잖아. 이 값이 3이 될 때니까. 그래서 여기 경계값들을 찾아서 찢어진 범위다. 이렇게 이런 식으로 풀 거야. 이걸 적극적으로 그래프로 해석할 거예요. 자, 절대값이 3개 있으면 똑같은 상황이야. 원래는 경우를 이렇게 다 나누어서 풀어야 돼. 4가지로. 근데 하고 나서 나오는 결과가 항상 이런 그림이 되기 때문에 절대값이 3개 있을 때에도 우리는 매뉴얼을 만들어서 풀 겁니다. x는 1, x는 3, x는 5라고 한 다음에 아까 절대값이 짝수개 있을 때는 이렇게 그릇 모양으로 꺾였잖아요. 그지? 짝수 모양이면은 짝수 개수면은 절대값이 가운데 상수함수가 이렇게 존재하게 돼, 보통은. 근데 절대값의 개수가 홀수개가 되면은 얘가 가운데가 뾰족한 그릇 모양이 된다. 이렇게. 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 요 그림이 조금 더 표현을 더 정확하게 보여주는 것 같아. 이렇게, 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 이렇게. 절대값 안을 0으로 만드는 경계값에서 이렇게 계속 꺾인다는 얘기야. 이렇게. 이해가죠? 오케이? 그래서 이제 쭉 꺾이는 포인트들은 이 1을 여기다 대입을 해봐. 그럼 그 값이 얼마 나오니? 6이 나오는 거 같지, 그지? 0 더하기 2 더하기 4니까. 그래서 1,6, 3도 대입을 해봐. 그러면 3,4가 나온다는 얘기고 5를 넣으면 다시 6이 나와서 이렇게 대칭적인 형태의 그래프가 된다는 거야. 그래서 쌤이 이거 학원에서 설명할 때는 이렇게 설명했을 거야. 절대값의 개수가 이게 짝수개이면은 이런 상황을 얘기하는 거지. 그럼 이렇게 생긴 그런 모양이 되고 절대값의 개수가 홀수개가 되면 이렇게 V자로 가운데가 이렇게 뾰족하게 꺾이는 형태의 그래프가 된다. 이런 설명을 했었지. 잠깐만요. 어이구. 강아지가 뭘 훔쳐가가지고 뺏어왔어요. 자, 계속할게요. 자, 그래서 이제 이거를 가지고 학교 시험에서는 심지어 이런 것도 나온다고 했어, 그지? 절대값 x-1, 절대값 x-2 쭉 해서 막 이렇게 100개 이렇게 생긴 함수식의 최소값을 구하죠. 이런 문제도 나올 수 있다고 했지. 100개라고 하면 이게 지금 짝수개란 말이야. 짝수개면 요 모양이지. 그러면 얘가 뭔가 계속 이렇게 꺾여가지고 어쨌거나 가운데서는 이렇게 생겼을 거라고. 뭔가 이렇게. 그러면서 여기서도 계속 꺾여서 이렇게 가겠지. 자, 여기하고 여기를 찾으면 되는데 얘가 아마도 x가 50일 때고 얘가 51일 때일 것이다. 이런 얘기도 했었던 것 같아요. 그죠? 왜냐면 처음에가 1, 처음 꺾일 때가 1, 두 번째 꺾일 때가 2 이렇게 꺾일 거 아니야. 그래서 이게 총 100개잖아 이게. 요만큼이 100개잖아. 그러면 이쪽에서 50개, 요 반대쪽에서도 50개가 나와야 된단 말이야. 그러니까 정확하게 대칭이 되려면 50하고 51이 여기 있어야 되고 그때 최소값이라는 거는 여기다가 50을 대입했을 때가 최소값이 나오겠지. 그럼 얘가 49지. 얘도 40, 얘는 50이네. 절대값 x-99 여기서 49가 나오겠네. 그래서 개수를 49가 2개, 뭐 48이 2개 이런 식으로 계산을 해주면 그 최소값이 얼마인지 우리가 알 수 있게 된다. 이런 식으로도 해결을 할 수 있다고 했어요. 절대값을 포함한 그래프에 대한 본인의 솔루션이 정확하게 있어야 돼요. 절대값이 2개일 때, 절대값이 3개일 때. 근데 풀다가 보면 이런 것도 있을 수 있어 얘들아. 하나는 절대값이 있는데 하나는 절대값이 없어. 이거는 우리 솔루션에 맞지 않잖아. 그지? 얘는 정말 어쩔 수 없는 거야. 이건 경우를 나눠서 푸는 겁니다. 이렇게. 그러니까 절대값을 포함한 경우에 솔루션 우리가 되게 많이 배울 거지만 그 모양에 맞지 않는다고 하면은 무조건 기본으로 돌아가서 문제를 해결을 해주면 되는 거야. 자, 계속 그 다음 2차 함수의 그래프에서 기본적인 이제 다시 2차 함수 처음으로 돌아간 거지. 다 아는 얘기일 거고 중3 때 배운 거니까 절대값 a의 값이 클수록 y축에 가까워진다. 요거 얘기하는 거지. 그래서 요거는 이제 요걸 보시면 됩니다. 자, 요걸 보시면 2x 제곱
1x제곱 2분의 1x제곱 여기 앞에 있는 개수가 이제 작아질수록 그래프가 이렇게 펑퍼짐해지고 개수가 커질수록 이렇게 홀쭉해지 그거를 y축에 가까워진다라고 표현을 하는 거야. 홀쭉해질수록. 그 다음에 왜 절대값이라고 표현하냐? 마이너스 2분의 1은 사실은 마이너스 2보다 큰 숫자지. 근데 이제 절대값을 잡아야 얘가 더 절대값의 A 값이 클수록 폭이 좁아진다 이런 표현을 쓸 수 있기 때문에 숫자 자체로 봤을 때는 마이너스 2하고 마이너스 2분의 1로 봤을 땐 얘가 더 크단 말이야. 그럼 이런 표현을 할 수 없으니까 절대값을 잡았을 때 더 큰 숫자가 폭이 더 좁다 이렇게 일반화해서 얘기를 하고 싶어서 그렇게 표현을 한 거예요. 자, 그 다음에 요거 표준형 한번 봅시다. 자, 표준형을 보시면 요거 얘기하는 거죠. 표준형은 당연히 꼭지점에 대한 얘기인 거지. 그지? 근데 이제 표준형에서 중요했던 거는 자, 요 식에 이게 꼭지점 x좌표이자 축의 방정식이 이렇게 연결된다는 거지. 여기서는 하나 더 봤을 때 원래 함수의 그래프를 x축 방향으로 y축 방향으로 얼마만큼 이동했느냐까지도 연결이 된다는 거. 다 같은 숫자를 쓴다는 거지. 예를 들면 이런 거지. 뭐 이런 걸 봤을 때 얘는 원래 이거를 x축 방향으로는 1만큼 분명히 이동을 했을 거고 축의 방정식이 x는 1이다. 꼭지점은 1,3인데 얘랑 같지 않냐. 그게 되게 중요한 포인트가 됐었던 거지. 근데 사실은 표준형보다는 일반형으로 던져줬을 때 이거를 훨씬 잘해야 되는 거였어. 살짝 보시면 이렇게 주어진 일반형을 너희들이 표준형으로 이렇게 바꿀 때 뒤에 있는 식은 굳이 신경을 안 써도 되고 이 자리가 어떻게 바뀌었는지만 신경을 써주면 되지. 이걸 봤을 때 꼭지점의 x좌표가 이게 될 거라는 걸 알 수 있고 그 말은 축의 방정식 이거란 얘기니까 더 중요한 건 뭐니? 이걸 보고 그냥 이 축방을 바로 뽑아야 되는 거. 이게 제일 중요한 얘기였어. 마이너스 2a분의 b가 축의 방정식이 되고 그게 꼭지점의 x좌표 x축으로의 평행이동 완전제곱을 만들었을 때 얘기들이 다 똑같다는 거지. 이렇게 연결하는 게 더 중요하다 얘들아. 더 멀기 때문에 사실은 더 중요한 거야 관계가. 자, 그런 얘기 하나 있었고 그래서 이제 보기 문제들은 다 풀어보세요. 풀어보시고 A, B, C의 부호에 따라서 이 모양이 어떤 식으로 바뀌는지 볼게요. 일반형을 줬을 때 A의 부호 어디로 볼록인지를 판단하고 B의 부호는 축의 위치를 알려주는 거였지. 이랬었지. 이렇게 해서 같다 이렇게 외우자고 했어요. 뭐가 같냐? A, B의 부호가 같다. 다르다 이거는 A, B의 부호가 다르다는 얘기야. 예를 들면 이런 거지. 축이 이쪽에 있어. 그러면 같이잖아, 그지? 뭐가 같냐? A, B의 부호가 같은데 A가 음수지. 그러면 B도 음수가 될 거야, 그지? A와 B의 부호가 같아야 되니까. 이게 y축이에요. 아이고 강아지 큰일 났다. 자, 계속할게요. 아니, 재채기 잠깐만. 검토라. 자, 쏘리 계속할게요. 그 다음 이쪽에 있으면 어떻게 돼요? 자, A, B의 부호가 축이 지금 오른쪽에 있으니까 A와 B의 부호가 어떻다? 달라야 된단 말이야. 그럼 A가 양수니까 이때는 B가 음수다. 이렇게 얘기할 수 있는 거지. 뭐 여기까지는 다 괜찮은 것 같고요. 자, 요거 ABC의 부호를 정하여라. C는 y절편이죠. 잠깐만요. 소리 나가자. 쏘리. C는 y절편이지. 그래서 일단 여기가 C의 부호를 결정해 주는 거. 이건 C가 보나마나 양수, C가 음수일 거야. 아래로 블록이니까 A는 양수. 그리고 축이 왼쪽에 있으니까 뭐가? A, B의 부호가 같다. B도 양수. 축이 오른쪽에 있죠? 다르다. A와 B의 부호가 다른데 A가 현재 위로 블록이니까 음수지. 그럼 B는 양수. 이렇게 해결해 주시면 됩니다. 자, 식의 작성. 꼭지점의 좌표를 알면 당연히 2차 함수식을 표준형으로 작성해야 되겠지. x축에 접한다라는 표현이 보이면 2차 함수가 그 2차 함수식은 완전제곱식이 된다는 걸 바로 본인이 생각해낼 수 있어야 돼요. x축과의 교점이 주어지면 이거는 이제 다음 단에서 훨씬 많이 할 건데 x축과의 교점이 주어지면 이게 2차 함수하고 2차 방정식의 관계로 연결되는 거지. 이것도 되게 많이 강조했던 거야, 그지? x절편을 알려주는 거죠, 한마디로 이게. x절편. x절편은 2차 함수를 2차 방정식으로 만들었을 때의 해와 같다. 이런 표현을 쌤이 이제 얘기를 했었단 말이야. x절편을 주면 한마디로 인수분해된 형태로 2차 함수를 표현을 할 수 있다. 이런 얘기 있었고
세 점이 주어지면 어떻게 되니? 세 점이 주어지면 무조건 일반형의 그 점을 대입을 하세요. 그 세 점이 뭐 이런 점들이 아닌 이상, 뭐 x절편이나 꼭지점을 알려주는 게 아닌 이상은 일반형에 대입을 해서 a, b, c의 사이에 이제 관계식을 구해서 연립을 해주면 되겠지. 이런 상황을 얘기하는 겁니다. 보통은 이제 0을 하나 껴줘. 0,3이면 y절편을 알려준 거잖아. y는 ax제곱 더하기 bx 더하기 3을 가지고 나머지 두 점을 대입하면 되니까 사실은 a와 b에 대한 연립방정식이 되는 거지. 이렇게 어렵지 않을 겁니다. 자, 그러면 이제 개념 익힘 1번부터 한번 해볼게. 자, 쫙 풀게요. 꼭지점이 이거 위에 있을 때라고 했어. 근데 지금 딱 보니까 완전 제곱식이네. y는 x-k의 제곱 플러스 4k 플러스 5인데 꼭지점이라고 했으니까 k, 4k 플러스 5. 이 점이 여기 위에 있다고 했으니까 어떤 점이 그래프 위에 있다라고 하면은 여기다가 이렇게 쳐 넣는 거잖아, 그지? 대입하는 거라고. 그러면 이렇게 생긴 1차 방정식을 풀면 답이 나올 겁니다. 두 번째도 똑같이 풀어보죠. 꼭지점 2번 1사분면이 있다고 했거든. 근데 꼭지점이 이것도 뭐 땡큐 좋네. x-m의 제곱 플러스 마이너스 m 플러스 2니까 꼭지점은 m, 마이너스 m 플러스 2가 될 거야. 2사분면 1사분면이 있다는 말은 x좌표도 y좌표도 다 양수란 얘기잖아. 0은 포함하면 안 됩니다. 몇 사분면이다 라는 건 축을 포함하지 않는 개념이니까. 그래서 m도 양수, 마이너스 m 플러스 2도 양수니까 m이 이제 2보다 m 값이 2보다 작다니까 m 값이 0하고 2 사이다. 이게 최종 답이 되겠지. 괜찮죠? 오케이. 자, 그래프 넓이의 활용. 삼각형의 넓이가 9라고 줬거든요. 자, 보니까 근데 그 삼각형은 x절편 2개 하고 y절편 하나로 이루어져 있는 것 같아. 그러면 일단 이 이차함수 식을 구하면 끝나는 것 같은데 보니까 x는 2라는 축을 줬네요. 축방을 줬어요. 축은 꼭지점에 뭐와 같다? x좌표와 같다. 이게 나와야 됩니다. 축은 꼭지점에 x좌표와 같다. 이거 모르면 진짜 아무것도 못합니다. 자, 그래서 x는 2인 이차함수가 x축과 만나는 수점 이거다. y축 이건 좋네요. 0,3이라고. 자, 그러면은 이걸 가지고 일단 이차함수 식을 한번 만들어 볼게요. 얘를 a x-2의 전체 제곱 플러스 뭐 c 이렇게 한번 나볼게요. 됐죠? 그 다음에 0,3을 여기다가 대입해 볼게요. 그러면 3은 4a 플러스 c다라는 일단 식이 하나 나오고요. 요것도 써먹어야 될 것 같아. 넓이가 9이다라는 거. 넓이가 9면은 지금 2분의 1 밑변 높이잖아. 근데 2분의 1하고 밑변하고 높이 중에 높이인 이 OC가 아까 y절편이 3이라 했잖아. 요 길이가 3일 거란 말이야. 그러면 AB는 모르겠는데 여기가 3이라고 길이가 나오고 그게 9라고 한 거란 말이야. 약분해보죠. 그러면은 AB의 길이가 6이다 이렇게 나오니? 자, 이걸 어떻게 써먹어야 되지? 어떻게 써먹어야 될까? 이 길이가 6인데 축이 2야. 축이 2면 여기로부터 거리가 3이란 얘기니까 이거 아까 이 형태보다도 요 길이가 3, 요 길이가 3이니까 요 좌표가 5,0 아닐까? 확대해서 잘 봐봐. 축이 2야. 그 말은 여기가 2란 얘기야. 근데 요 AB 사이의 거리가 6인 걸 알았어. 여기가 3이지. 2로부터 3만큼 오른쪽으로 가면 5,0일 거 아니야. 2로부터 3만큼 왼쪽으로 가면 마이너스 1,0일 거 아니야. 여기까지 괜찮니? 괜찮니? 그럼 x절편을 두 개를 알게 된 거야 지금. 그러면은 이렇게 풀자. y는 a, x절편 알면은 2차 방정식의 해를 아는 거랑 똑같다고 했지. 또 인수분해 된 결과를 아는 거랑 똑같다고 했단 말이야. 그래서 2차 함수식을 이렇게 처음부터 세팅하고 그게 0,3을 지난다라는 거로 해석을 해주자는 얘기야. 그러면 a를 구할 수 있으니까. 자, 그러면 3은 0 넣고 0 넣으면은 얼마냐? 마이너스 5a. 그러면 a는 얼마가 나오니? 마이너스 5분의 3이 나와서 2차 함수 식이 완성이 된 거야. 괜찮니? 자, 그러면 끝까지 마무리 해볼게요. 그러면은 y는 마이너스 5분의 3 x 플러스 1 x 마이너스 5고요. 문제에서 물어보는 거는 f10을 물어봤으니까 이 식이 fx예요. 전개할 필요 없이 여기다가 10을 대입하면 되겠지.
맞아? 그러면은 마이너스 5분의 3 우리가 하고 있는 건 F10입니다. 마이너스 5분의 3 곱하기 9 곱하기 5 이렇게 돼서 마이너스 27 이게 답이다. 이렇게 정리할 수 있겠네요. 어디가 틀렸죠? 5분의 3 9 11 여기가 11이네요. 9가 아니고 11 그래서 33 이렇게 풀어야 되겠네요. sorry. 넘어갈게요. 계수의 부호. 자, 부호를 정하래요. 위로 블록이니까 일단 A는 음수겠네. 그 다음에 축이 오른쪽에 있지. A는 음수 달라야 되는데요. A, B의 부호가 다르다. B는 양수. C는 y절편이니까 여기겠네요. 양수. 자, 요거는 F-인 거 알겠니? 여기다가 마이너스 2를 넣어야 요식이 나올 거 아니야? 그러면은 F-1이라는 건 요 그래프상으로는 마이너스 2에서 y값이니까 이건 0이네요. 마이너스 2에서 x축하고 만났지, 그지? 그러니까 F-2는 0이라고 볼 수 있는 거야. 요거는 쌤이 되게 강조했던 거다, 그지? 분명히 C에는 아무것도 없는데 4가 생겼다는 말은 4로 묶어내란 얘기가 되는 거야. 그러면은 4분의 1a, 2분의 1b 플러스 c가 돼서 사실은 요 부분에 부호를 판단해주면 되고 요 부분은 x자리에 뭘 넣은 거니? 요 자리에 뭘 넣은 거야? 2분의 1을 넣은 거잖아, 그지? 그래서 얘는 f 2분의 1의 부호를 물어보는 거다라고 볼 수 있는 거야. 2분의 1은 자 봅시다. 2분의 1은 안 써있어요 그래프에. 하지만 여기가 마이너스 여기가 4니까 가운데인 이 축이 자 이 길이가 6이잖아요. 그럼 여기가 3 여기가 3이라는 걸 알 수 있어. 그 말은 여기가 얼마야? 1이란 얘기인 거야. 축이 1인 거 알아내야 됩니다. 그러니까 f2분의 1은 위치가 더 이쪽에 있겠지. 여기가 f2분의 1이지. 여기가 2분의 1이고 x값이 여기의 값이 f2분의 1인데 우리는 부호만 알면 되잖아. 얘가 양수. 근데 4를 곱해도 어차피 양수일 거 아니야. 그래서 얘는 양수다. 이렇게 해결하면 됩니다.